那，這个歌羅西3第13節恁樣人講到，自家愛忍耐，愛耐心對攏總人，愛原諒對攏總人。那，哪儕有得失到自家，因為自家不合，自家愛耐心，愛忍耐，愛原諒佢，毋好放有仇在自家心中肚裡，像上帝原諒自家一樣，這个聖經教導自家。那，自家人類愛原諒，愛來忍耐，對攏總人，乜自家不合，乜自家痛心，都係毋應該。但係自家有上帝个愛來充滿到个心中，自家正能夠做。因為咧，歌羅西3第14節恁樣講到，攏總一切，攏總這，自家就愛有帶到上帝个愛，自家正能夠做出這个，正做出曉原諒人，正曉這个原諒，正曉有來原諒人，正有隻愛來曉原諒人。啊，所以个聖經教導自家，毋好用自家單儕个能力來原諒，毋好用自家單儕个能力來忍耐對攏總人，就係愛帶在上帝个愛，在自家心中肚裡，自家正能夠原諒人，正得到滿足个原諒。阿們。